హైదరాబాద్ హైదర్గూడ ఎమ్మెల్యే నివాస ప్రాంగణంలో మిస్ఫైర్ అయింది. ఈ ఘటన మెదక్ జిల్లా నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి క్వార్టర్స్ లో జరిగింది. ప్రమాదవశాత్తు తుపాకీ పేలి ఎమ్మెల్యే మదన్ రెడ్డి కారు డ్రైవర్ అబ్బాస్ మృతి చెందారు. ఎమ్మెల్యే గన్మెన్ పక్కన పెట్టిన తుపాకీ చూస్తానంటూ అబ్బాస్ తీసుకున్న సమయంలో ఈ ఘటన జరిగినట్లు తెలుస్తోంది. ఘటనా స్థలాన్ని డీసీపీ కమలాసన్ రెడ్డి సందర్శించారు. హైదర్గూడలోని ఎమ్మెల్యేల నివాస ప్రాంగణంలో మిస్ఫైర్ ఘటనపై మరింత సమాచారాన్ని మా ప్రతినిధి మురళి ప్రత్యక్షంగా అందిస్తారు. మురళి, చెప్పండి, ఈ ఘటన ఎలా జరిగింది? పోలీసులు ఏమంటున్నారు? ఎమ్మెల్యే మదన్ రెడ్డికి చెందినటువంటి కార్ డ్రైవర్ అబ్బాస్ ఈ తుపాకీ సంబంధించినటువంటి మిస్ఫైర్ కావడం వల్ల అతను అక్కడికక్కడికే మరణించినట్లు కూడా మనకు సమాచారం అందుతుంది. ఈ పాత ఎమ్మెల్యే క్వార్టర్స్ లో ఉన్నటువంటి గ్రౌండ్ ఫ్లోర్ లో తెలంగాణ బ్లాక్ చెందినటువంటి గ్రౌండ్ ఫ్లోర్ పక్కన ఉన్నటువంటి రెస్ట్ రూమ్ లో ఈ సంఘటన చోటు చేసుకుంది. ప్రస్తుతం మన దృశ్యాలను ఇక్కడ చూస్తున్నటువంటి పరిస్థితి ఉంది. ఈ ఎమ్మెల్యే క్వార్టర్స్ లో పోలీసులు కూడా ఎవరిని లోపలికి అనుమతించకుండా లోపల అన్ని తనిఖీలు కూడా చేస్తున్నటువంటి పరిస్థితి ఉంది. నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి కారు డ్రైవర్ అబ్బాస్ అక్కడికక్కడే తుపాకీ కాల్పుల శబ్దంతో మిస్ఫైర్ కావడం వల్ల అక్కడికక్కడే మృతి చెందారు. ఎమ్మెల్యే గన్మెన్ కు సంబంధించినటువంటి తుపాకీని తీసుకుని ఆయన పరిశీలిస్తున్న సమయంలో పొరపాటున తుపాకీ పేలి ఆయన అక్కడికక్కడే చనిపోయినట్లు పోలీసు వర్గాలు కూడా తెలియజేస్తున్నాయి. అయితే లోపలికి మాత్రం ఎవరిని అనుమతించకుండా సెంట్రల్ జోన్ డీసీపీ కమల్ హాసన్ రెడ్డి లోపల అన్ని కోణాల్లోనూ పరిశీలిస్తున్నారు. కొద్దిసేపటి క్రితమే క్లూస్ టీం కూడా లోపలికి వెళ్ళింది, అన్ని కోణాల్లో కూడా ఆరా తీస్తుంది. ఇది ఎందుకు జరిగింది, పొరపాటున ఈ తుపాకీ పేలిందా లేకపోతే కావాలని జరిగిందనే దానిపైన కూడా డీసీపీ కమల్ హాసన్ రెడ్డి పూర్తిగా దర్యాప్తు చేస్తున్నటువంటి పరిస్థితి ఉంది. దాదాపు అరగంట నుంచి పోలీసులు అందరూ కూడా పోలీసు అధికారులు మాత్రమే లోపల ఉండే అన్ని కోణాల్లో దర్యాప్తు చేస్తున్నారు. మీడియాని ఎవరిని కూడా లోపలికి అనుమతించకుండా మొత్తం లోపల ఆరా తీసిన తర్వాత వివరాలన్నీ సేకరించిన తర్వాత లోపలికి అనుమతించే పరిస్థితి ఉందనేటువంటి అభిప్రాయాలు కూడా తలెత్తున్నటువంటి పరిస్థితి. ఇటీవలే హిమాయత్ నగర్ లోనే ముగ్గురు వైద్యుల మధ్య గొడవ కారణంగా ఉదయ్ కుమార్ అనేటువంటి వ్యక్తి ఈ కాల్పుల శబ్దానికి కాల్పుల తాకిడికి అక్కడికక్కడే గాయపడిన వాళ్ళం. దీనికి సంబంధించి ఆయన సంబంధించినటువంటి నిందితుడు శశికుమార్ కూడా మరణించినటువంటి నేపథ్యంలో ఈ గొడవ తీవ్రంగా కాకూడదనే ఉద్దేశంతోనే డీసీపీ కమలాసన్ రెడ్డి కూడా ఈ తుపాకీ కలకల శబ్దానికి సంబంధించి లోపలికి ఎవరిని అనుమతించకుండా పూర్తి వివరాలు తెలుసుకున్న తర్వాతనే లోపలికి అనుమతించాలనే ఒక ఆదేశంతో ఎవరిని కూడా మీడియాని కూడా లోపలికి పంపకుండా ఒక్క వ్యక్తిని కూడా ఎమ్మెల్యే క్వార్టర్స్ లోకి పంపకుండా ఈ గేట్ ముందరే బయట ఆపేస్తున్నటువంటి పరిస్థితి. ప్రస్తుతం అయితే లోపల కమల్ హాసన్ రెడ్డితో పాటు క్లూస్ టీం మొత్తంగా గ్రౌండ్ ఫ్లోర్ లో ఉన్నటువంటి రెస్ట్ రూమ్ లో ఈ ఘటన చోటు చేసుకుంది. మళ్ళీ ఆ రెస్ట్ రూమ్ లోకి ఎందుకు వెళ్లారు, ఆ క్వార్టర్స్ ఎమ్మెల్యే క్వార్టర్స్ సంబంధించినటువంటి గది ఉంటే దాని పెట్టి పక్కలో ఉన్నటువంటి చిన్న గదిలోకి లోపలికి వెళ్లి ఆ గన్మెన్ ఇద్దరు కాల్చుకున్నటువంటి పరిస్థితి ఉంది. మళ్ళా ఇద్దరు గన్మెన్ తో పాటు ఆ డ్రైవర్ యువకుడుగా ఉన్నటువంటి ఆ అబ్బాస్ కార్ డ్రైవర్ ఇది ఎందుకు చేసుకోవాల్సి పొరపాటున జరిగిందా లేకపోతే కావాలని జరిగిందనే దానిపైన కూడా పోలీసులు ఆరా తీస్తున్నటువంటి పరిస్థితి ఉంది. అయితే ప్రస్తుతం అయితే ఇక్కడ ఒక ఉద్విగ్న పరిస్థితి అయితే నెలకొంది. మెదక్ జిల్లాకు చెందిన నర్సాపూర్కు చెందినటువంటి కొందరు స్థానికులు ఎమ్మెల్యేకి చెందినటువంటి అన్సర్లు కూడా ఈ ప్రాంతానికి వచ్చారు. ఈ విషయం తెలుసుకుని మీడియా ద్వారా సమాచారం తెలుసుకుని అయితే ఎవరిని పోలీసులు లోపలికి అనుమతించకుండా గేటు బయటే ఉంచినటువంటి పరిస్థితి ఉంది. మరి కొద్దిసేపట్లో డీసీపీ కమల్ హాసన్ రెడ్డి బయటకు వచ్చిన తర్వాత మరిన్ని వివరాలు వెల్లడించి ఉంది. కనీసం కానిస్టేబుల్ను కూడా లోపలికి పంపకుండా ఎవరు సెల్ ఫోన్లు కూడా లోపలికి తీసుకెళ్లకుండా ఆ గదిలోకి తీసుకుంటే ఆయన స్వయంగా కమల్ హాసన్ రెడ్డి పర్యవేక్షిస్తున్నటువంటి పరిస్థితి ఉంది. ప్రస్తుతం అయితే ఇక్కడ ఉన్నది తాజా పరిస్థితి. ఓవర్ టు స్టూడియో. హైదరాబాద్ హైదర్గూడ ఎమ్మెల్యే నివాస ప్రాంగణంలో మిస్ఫైర్ అయింది. ఈ ఘటన మెదక్ జిల్లా నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి క్వార్టర్స్ లో జరిగింది. ప్రమాదవశాత్తు తుపాకీ పేలి ఎమ్మెల్యే మదన్ రెడ్డి కారు డ్రైవర్ అబ్బాస్ మృతి చెందారు. ఎమ్మెల్యే గన్మెన్ పక్కన పెట్టిన తుపాకీ చూస్తానంటూ అబ్బాస్ తీసుకున్న సమయంలో ఈ ఘటన జరిగినట్లు తెలుస్తోంది. ఘటనా స్థలాన్ని డీసీపీ కమలాసన్ రెడ్డి సందర్శించారు.
తాజా సమాచారాన్ని చూస్తున్నాం. హైదరాబాద్ హైదర్గూడ ఎమ్మెల్యే నివాస ప్రాంగణంలో మిస్ఫైర్ అయింది. ఈ ఘటన మెదక్ జిల్లా నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి క్వార్టర్స్ లో జరిగింది. ప్రమాదవశాత్తు తుపాకీ పేలి ఎమ్మెల్యే మదన్ రెడ్డి కారు డ్రైవర్ అబ్బాస్ మృతి చెందారు. ఎమ్మెల్యే గన్మెన్ పక్కన పెట్టిన తుపాకీ చూస్తానంటూ అబ్బాస్ తీసుకున్న సమయంలో ఈ ఘటన జరిగినట్లు తెలుస్తోంది. ఘటనా స్థలాన్ని డీసీపీ కమలాసన్ రెడ్డి సందర్శించారు.